됐다. 안녕하세요, 솔링용어입니다. 자, 지금 방금 전에 보셨죠? 자, 이게 뭐냐면은 자동 복귀형 유압 도끼입니다. 자, 여기 나무를 딱 갖다가 놓으면은요, 유압 실린더가 나무를 뽀개고 들어와서 다시 툭 떨어진 다음에 다시 쭉 뽀겠다가 또 남았다 그러면 또 다시 쭉 당겼다가 툭 떨어지고 다시 쭉 밀어서 자동으로다가 나무 한 번만 올려놓으면은 왔다 갔다 하면서 나무를 장작을 뽀갤 수 있는 자동 복귀형 자 유압 도끼. 자, 도끼고요. 자, 이 영상을 보신 분들이 아마 이런 말을 많이 들었어요. 야, 나무를 힘들게 어떻게 무겁게 여기다가 하나하나 올리느냐, 도끼로 포개는 게 나을 것 같다. 아, 천만에 만석 만만의 콩떡입니다. 자, 왜냐면은 저희 엄마네 장작을 뽀개야 되는데요, 도끼로 뽀개려면 하루 종일 뽀개야 되고요. 자, 여기에다 올리는 게 힘들다. 아니요, 천만의 말씀입니다. 여기다가 보강을 살짝 한번 더 해가지고 그냥 포크레인 갖다 집어서 넣고요, 그냥 슬슬 이것만 내발 때만 왔다 갔다 하면요, 나무를 뽀개게끔 만들어진 유압 도끼입니다. 자, 나름 100% 만족하지는 않지만 거의 90% 이상 만족을 하고, 또 집사람도 그럭저럭 잘 만들어졌다고 칭찬을 들었습니다. 자, 그리고 작년에도 만들었었는데요, 자, 어떻게 보면 똑같은 것 같은데 엄청 틀려요. 왜냐면은 작년에는 나무가 들어가면 낑기고 막 열받는데 과부하 걸리고 막 그랬는데요, 올해는 구조를 살짝 변경해 갖고 뒤에 낑기지도 않고 유압도 바꾸고 유압도 바꾸고 쫙쫙 빠져나가게 만들었습니다. 자, 그러면 어떻게 만들어지는지 다시 한번 살펴보도록 하겠습니다. 야, 들어서 여기다가 올리지도 못하겠다. 자, 작년에 한번 만들어 보았고, 시행착오 끝에 야, 이렇게 하면 더 좋겠다 라고 해서 올해 또 야심차게 또 멋진 유압 도끼를 만들려고 합니다. 자, 이제 어떻게 할 거냐면 얘도 다 떼어낼 거고, 다리도 어서 세 다리 같아 가지고요, 약간 굵은 어우, 야, 튼튼한 걸로 바꾸겠습니다. 자, 다리를 일단 고물 생겨서 너무 좋아. 저 어? 갖다 팔으면 돈인데. 고물 자꾸 떼어. 더 무거운 거 다룰 건데. 그러니까 이거 팔아먹어야지. 여기 안 가. 조금 더 내려도 되겠네. 조금. 그치. 됐어. 자, 다리를 일단 만들었고요. 자, 새로운 유압 실린더를 얹기 위해서는 다 분해를 해야 됩니다. 여기 있는 거 싹 다. 분해하는 것도 일이네. 응? 오. 오. 혼자 들으려고? 어우. 안 빠져.
저기 끝에를 좀 빼봐. 야야, 나 손 뗐어. 뭐? 빨리 어떻게 라고? 여기 들어봐. 그냥 끄고. 오 마이 갓. 뜨거울 텐데 저쪽에. 아, 저 나무는 해방이네 이제. 됐어. 1년을 갇혀가지고. 1년 넘게 낑겨 있었네. 아유. 아, 그냥 갈고 쪼이지는 않았구나. 막 떼어내고 배지 다 했습니다. 산수로 다 불고 막, 아유. 자, 지난 해는요, 이제 이쪽에가 실린다고 왔다 갔다 해놓은 건데요. 이 면이, 이제 나무가 여기서 쑥 들어가면은, 옆으로도 낑기고, 위로도 낑기고, 막 그런 현상이 벌어졌었습니다. 자, 그래가지고 올해는 확실하게 해주기 위해서, 여기서 보면은, 여기서 한번 봐봐. 바깥쪽으로도 약간 넓어지고, 위에 쪽으로도 높게 해가지고요. 나무가 통나무가 쑥 들어가면서도 낑기지 않도록 낑기고 아래로 위로 낑기지 않도록 대각선으로 벌려주고 뒤에 쪽으로도 이렇게 한쪽을 눕혀 줍니다. 자, 그러면은 나무가 들어가면서 여기가 공간이 많이 생겨서 낑기지를 않겠죠. 자, 이런 식으로 안쪽에서 바깥쪽으로 약간 벌어지게. 그리고 하나 더. 이렇게. 이런 식으로. 어이씨. 여기가 더 들어왔나? 어? 여기가 더 안쪽으로 들어왔나 여기가? 누가? 여기가 더 안쪽으로 들어온 것 같기도 하고. 거의 비슷하게 하면 되지. 그러니까 맞춰봐. 응. 밑에 바깥쪽으로 많이 벌어져 이렇게도. 자, 용접을 하기 좋게 하기 위해서 일단 이런 식으로 해놓고 한쪽만 가접을 해놓고 보면은요, 이쪽에 앞쪽에는 좁고 뒤쪽에는 벌어지고, 또 앞쪽에는 낮고 뒤에 쪽에는 또 높고, 자, 이런 식으로 합니다. 자, 그래가지고 어우. 가접을 해놨고요. 어우, 이거. 도끼날이 딱 하나가 있어가지고 2차로 두 번이 쫙 뽀개지게 만들 겁니다. 자.
쟤부터 붙여. 얘를 용접이 힘들게. 아니니까 얘부터 용접을 쫙 해놔야 돼. 왜? 어우, 자, 자기야, 이제 도끼나를 다 용접을 했으니까 이제 세워서, 으쌰! 어우, 무거워. 씨. 뜨겁다고? 아직 무거워. 아직도? 으아! 어우, 절판 두께 어마어마하네. 이거 가져봐야지. 여기를 이렇게. 어우, 한 번부터 가져봐놓고 해야지. 밀리겠네 또. 아우. 한봉이 아니 평철. 아우. 줘봐. 밀렸어. 아, 잠깐만, 이거 먼저 맞춰놔야지. 그게 먼저니? 아우, 그치. 평철 문제 해놔야지. 엄청. 얘를, 왜? 얘를 자세를 먼저 잡아야지. 뭐, 평소리만 쳐야. 평철은 왜 올려놨어? 아우. 자, 이게 이제 딱 이대로 용접을 할 건데요. 자, 보시면 나무가, 통나무가 쑥 들어가면 입구가 좁고 뒤로 갈수록 높아집니다. 입구가 넓어져서 이제 낑길 일이 없고, 자, 좌우측으로는 이렇게 이런 식으로 돼 있어 가지고 나무가 낑길 이유가 없을 것 같아요. 자기야, 봐봐, 거기서 한번 봐봐. 여기가 넓어지고 여기가 높아지고 표시가 나? 여기서 보면 반듯해 보여. 반듯해 보여? 자, 뒤로 갈수록 측면으로 넓어지고 뒤로 갈수록 높아지고, 그래서 나무가 들어가면 이제 자유자재로 벌어지고 위로 올라갔다 내려갔다 마음대로 해라고요. 이렇게 만들었습니다. 자, 이렇게 하면 어지간해서 나무가 낑길 일은 아마 없다고 저는 생각을 합니다. 자, 그리고 이제 이대로 중간에 또 끼어가요. 용접을 한번 지져줘야죠. 네. 뭐 불만이 뭐가 있어? 빨리 해. 됐어. 추워. 야, 이 정도면, 야, 완전 떡을 치해가지고, 아마 이제 용접떡. 용접떡, DJ 떡, 용접떡, 떡을 좋아하는구나. 응. 자, 추워. 추워. 야, 여기 다 됐으니까 이제 요 날을 또 하나 만들어야 되겠다. 갈아야 되겠네. 이렇게 딱, 오, 예. 딱 해가지고 나무가 안쪽이 딱, 예. 아우. 야, 무서워. 아우. 오. 쓰라려. 자, 일단 나를 갈아이려고. 자기야, 자, 그래도 이거 도끼날 나름 산수로다 잘 잘랐지? 잘 잘랐지? 야, 씨, 내가 봐도 신기해. 오, 센터도 대충 맞았고 살짝만 다듬으면 될 것 같아요. 기가 막히다 진짜. 기가 막히지? 자, 이걸 나를 살짝 한 번만 더 갈아주고요.
자기야, 나름 날카로워. 어우. 자, 날카롭게 가른 도끼날을 가지고요. 쫙 세로로 이거 세워서 다 가른 거? 다 가로치지. 이 정도면 충분해. 이빨 빠져도 상관없나 봐. 아, 상관없지. 자, 여기에다가 대고. 야, 완전히 그냥. 자, 지금 이제 도끼 날 부분은 완성이 됐습니다. 자, 날 부분이 여기 1차로다가 한번 밀으면 딱 뽀개지고, 그리고 여기 아래쪽에서는 또 십자로다가 또 뽀개집니다. 자, 이 날은요, 일반 뭐 떡새 뭐 그런 게 아니고요. 판스프링입니다. 판스프링. 판스프링을 갖다가 여기 상판에는 이 떡새 큰 판에다가 용접을 했고요. 자, 여기 세로로 잘라지는 날 역시 일반 쇠가 아니고 자동차 판스프링입니다. 자, 요거는 이제 폐차장 같은 데 가면은 쉽게 구하실 수 있습니다. 더 들어야 되겠다. 이거 옆으로 오면 되지. 옆으로 가고. 어우. 자, 유압 실린더. 아, 유압 실린더가 너무 큰 관계로요. 야, 사람 어. 힘으로는 들지 못해서 여기 벽돌 놓고 용접해야 돼. 일단 해봐야지. 자, 이게 유압 실린더를 올렸으니까요. 일단 이렇게 수평을 잡고 이제 유압 라인을 맞춰서 이 밀대를 갖다가 이제 또 맞추면 됩니다. 자, 지금 유압 실린더를요, 자리를 딱 잡아준 상태에서 일단 자, 여기에 용접을 가자. 이 정도 되면 안 떨어지겠지? 와. 뭐야. 어? 장난 아니네. 용접 두께 장난 아니야. 그러면 여기 힘을 많이 받는 데인데, 어우, 이 정도는 해야지. 그죠, 뭐. 안 떨어질 것 같지? 자, 됐어. 그리고, 자, 여기 높이를 맞춘 데를, 됐어. 죽었다 깨나도 안 떨어져야 돼. 자, 됐어. 방향도 딱 맞춰놨고. 이 정도는 뭐. 안 떨어져, 안 떨어져. 자,
도끼 밀판이 밀대가 뒤로 젖혀지는 것을 조금이라도 방지하기 위해서 평철을 갖다가 세로로 용접을 해줍니다. 이게 장작을 뽀개면서 유압 실린더가 왔다 갔다 하면은 힘이 받잖아요. 그래가지고 이 유압 실린더가 좌우 위로 움직이지 않게 고정을 해주는 지지대를 용접을 합니다. 지지대. 됐어. 얘도 완성. 이제 도끼가 아무리 저기 해도 까딱까딱 움직이지도 못해. 이제 그대로만 있어야 돼, 이제. 오. 그럼 나무 얹어. 뭐? 나무 얹으라고? 저 밑에 판 고정해야 돼? 자, 어제요. 이제 만들다가 이제 테스트만 시운전만 잠깐 해봤는데요. 자, 이제 또 이어서 만들어야 되겠습니다. 자, 여기는 이제 뭐냐면은 밀대가 왔다 갔다 하면서 힘을 받습니다. 그러면 이 유압 실린더가 좌우로 아래 위로 이제 흔들리는 것을 방지하기 위해서 여기에 딱 고정대를 용접을 해줬고요. 자, 여기는 뭐냐면은 평철입니다. 평철로다가 일단 여기 턱 높이만큼 비슷한 걸로다가 세웠고요. 자, 이 철판을 갖다가 딱 고정을 할 겁니다. 자, 이런 식으로 잠시 후에. 왜냐면은 이 밀대가 이제 왔다 갔다 하면서요, 이게 약간씩 돌아가요. 돌아가면은 이제 돌아가는 것을 방지하고 바닥을 판판하게 만들어주기 위해서 제일 큰 목적은 얘가요, 빙글빙글 돌아요. 그래가지고 어저께도 이거 한번 풀어줬었거든요. 자, 그래가지고 이제 여기 뭐지? 평철을 갖다가 세워서 일단 용접을 해줍니다. 하나, 둘, 셋, 네 개를 해줬습니다. 철판을 하나 딱 덧대어가지고 자, 지금 현재 이 나무가 밀리는 받침대 겸 이 밀대가요, 회전을 하지 않도록 하기 위해서 이제 이런 철판을 용접을 해줬고요. 자, 마지막으로 하나가 남았습니다. 자, 뭐가 남았냐? 나무가 딱 포개지면서 큰 게 다시 쫙 끌려와서 툭 떨어져서 이제 쑥 들어가게, 그러니까 자동 복귀형 이제 틀을 만들어야 되는데요. 자, 만들려면 일단 나무를 갖다 한번 포개고 그거에 맞춰서 또 해봐야 될 것 같아요. 자, 저기 뭐지? 밀대도 움직여 가면서. 자, 일단 이게 뭐요? 아유, 자기가 나무를 자르려면 이거 똑바로 잘라야 되는데 이게 밀리겠어 제대로? 자, 일단 여기다 놓고. 나무가 빤 뜯는 나무가 아니고 뭔 소리요? 뭐라고? 나무가 빤 뜯는 나무가 아닌데 뭔 소리냐고. 뭐 빤듯해서 나무가 아니야. 이거 똑바로 잘라야지. 삐뚤어 잘랐잖아. 자, 뭐 일단 자기가 밀대로 자르는. 한번 밀어보고, 자, 어떻게 돌아가는지 상황을 살펴보면서 쫙 당겨올 틀을 다시 한번 만들어야 됩니다. 밀어!
또 삐딱하니. 자, 지금 이제 밀대를 만들어, 저기 뭐지? 자동 볶기 그 틀을 만들려고 했는데요. 자, 이 나무를 뽀개고 딱 봤는데, 이제 장작이 저희 거는 잘해야 50입니다, 50. 50이고, 진짜 커야 60짜리, 60 정도 되는 장작은 거의 없어요. 장작이 길게 해야 한 50, 50에서 한 40 정도를 쓰는데, 우리 엄마네 나무 보이로는요, 1, 2m는 들어가요, 1m. 그래갖고 이것도 기른 게 아니에요. 사실은 내가만 사용하고 뭐 엄마가 이렇게 집어 넣는 거는 이제 가볍게 해야 되겠지만, 제가 만약에 나무 넣는다 그러면 막 60cm, 70cm로 막 잘라가지고 그냥 막 집어 넣을 거예요. 자, 근데 이제 틀을 만드는데 여기 이것도 길어 보이는데 50밖에 안 돼. 안 되고, 자, 이거 자르는 걸 봐서 한 50이니까 60 정도에다가만 틀을 딱 크기를 맞춰서 여기다가 철판을 덧대줄 겁니다. 자, 지금 현재 나무를 갖다가 딱 잘랐을 때, 뽀개졌을 때 남는 걸 갖다가 쫙 다시 가져 오기, 복귀하기, 뭐라 그래야 되죠? 뭐? 나무가 복귀를 하게 만드는 이 철판을 여기 최대 넓이만큼 해가지고요. 일단 용접을 하고 또 이제 틀을 만들어주면 되지요, 뭐. 이거 설명을 잘 못하겠네. 일단 여기를 용접을 한번 해보고. 자, 그리고 여기도 70cm, 65cm 정도. 오케이? 됐어? 자, 요거는 나무가 복귀를 했을 때 여기 턱이 있어가지고 바깥으로 떨어지지 않게 해준 겁니다. 다 했어? 자, 드디어 자동 복귀 하나고요. 나무가 자동 복귀됐을 때 이탈 방지 하는 틀을 만들었습니다. 자, 근데 아우 이게 너무 높다. 아니요, 그냥 해. 한번 해보자 그래도. 좁은 거잖아. 응. 뭐든지 에이, 넓고 여기- 커야 돼. 어? 뭐든지 넓고 커야 돼. 자, 일단 여기서만 안 떨어지면 될 거 아니요. 그치.
그 포크에 집어서 잘 집어넣으면 되겠네, 거기다가. 어? 포크레인 집어서 잘 집어넣어야 되겠어, 거기다. 나중에. 그럼 누가 집어주면 되지 뭐. 다시 한번 해봐. 해봐, 얼른. 자기야, 뭐? 됐어. 쓸만해. 아, 왜 웃어? 뭐가 잘못했어? 아, 그냥. 어? 아, 그냥 쓸만해요. 아니, 왜 웃어? 비웃는 것 같은데, 지금? 뭘 비웃어. 자기가 표정이 흡족하면서 내려오길래 웃었어. 내 뭘 비웃어, 비웃기는. 아, 야, 이거 자기야, 절대 안 걸려. 그치? 그치. 튕기지도 않아. 야. 다시 한번 해볼까? 큰 거 없어, 큰 거? 큰 거? 이게 딱 여기서 수갑 붙으면 좋겠는데. 아. 옆에서 해야 되겠다. 맞추긴 뭘 맞춰. 그냥 던져서 넣어버리지. 꼬르기로 가. 알았어, 가봐. 어떻게처럼 이렇게 하고 뒤에서 나가는 것도 해주고 다 보여줘야지. 여기서 나가는 거는 다 봤는데 앞에서 찍을까? 여기서 나가는 건 다 지금 계속 찍었잖아. 아니 여기서 이렇게 쭉 밀고 나가는 거 아니고 뒤에 가서 두 개 뚝 떨어지는 것도 해줘야 돼. 그러니까 이거 여태 찍었는데 이거 뒤에 보여주면 되지 뭘. 그거 어려워? 대각으로 찍고 보여주면 되지. 왔다, 무서워. 와, 나무 잘 말랐네. 여보, 이제 엄마네. 어? 왜? 그거 뭐야? 아, 그거 아까 한 번 했던 거. 엄마네 나무 포개를 가서 배웠어? 응, 어? 응. 아, 기가 막히다. 포개다. 기분이 안 좋아 보여. 어, 빨리 해. 어? 빨리 하라고. 뭘 각을 맞춰 나무를. 이게 밀 때가 딱 맞아야 돼.
아니 포크레인 집을 때 그게 말 되나? 아 지가 혼자 자동 복귀할 때. 어우. 됐어 이제 그만했어. 아 빼야지 얘. 뒤로 빼야지. 왜? 아 유아 빼라고. 어? 자를 거 없다고. 바로 됐지? 오. 자기가 나무 되게 크다. 어우. 자, 지금요. 이 나무를 무거운 걸 어떻게 들으냐라고 하실 텐데요. 자, 작업장에 가서 할 때는요, 손으로 안 들고 포크레인 바가지에다가 집어 올릴 거예요. 아? 아 됐다. 어. 잘 돼. 엄마네 가서 이제 작업해도 되겠지? 야, 얼마나 편해. 한 번만 집어넣으면 그냥 지가 알아서. 그죠, 뭐. 많이 잘랐네. 금세. 야, 뭐 테스트만 해도 이게 몇 개요, 이거. 자, 이렇게요. 자동 복귀용 이 도끼를 완성해 보았습니다. 박수 여보. 왜? 박수. 박수. 왜 자기는 기분 왜 뭐가 못마땅해? 안 마땅해? 솔직히 뭐가 말해봐. 못마땅해? 아, 잘 돼, 좋아. 작년에 비하면 완전히 그냥 완전 최고지. 아니 왜 근데 자꾸 똥을 씹냐고. 어? 똥을 씹냐고 그래. 뭐가 못마땅해서 그러는 건데. 아 뭐가 못마땅해? 못마땅하게 응? 마땅해 아주 그냥 아주. 뭐 잘못된 거 있으면 말해봐. 잘못된 거 없어. 근데 왜 똥을 씹고 앉아 있어? 응? 왜 똥을 씹고 솔직히 말해. 아니 그냥 좀 위태로워서. 여기가 걸려서. 자꾸 유압이 뒤틀리니까. 야 하다가 고고장 날개비 아유 안 고장. 한두 번이어야지 말이지. 이거 봐 이거 이렇게. 씨. 저 여기를 고정해야 되나? 여기. 야 얘가 뒤틀리는데? 응? 아니 여기 고정되어 있지 않잖아. 핀을 박아놔가지고. 핀. 야, 얘가 돌아가는 거네. 얘를 그냥 한번 지질까? 어? 예? 지져. 여기. 얘랑 지져. 자, 이렇게 이제 거의 완성이 됐으니까요. 엄마네 이제 나무 뽀개러 갈 때 그때 또 한번 뽀개 될 것 같고요. 진짜 이게 너무너무 마음에
마음에 들어요. 아, 좋다. 자, 그러면 또 밥 먹어야 돼서요. 이만 맞춰야 되겠습니다.